근데 여기 좀 죄송한데 물이 묻어가지고 닦아드려요. 아 근데 거실이 너무 예쁜데 여기서 과연 뭘 할 수 있을까? 라는 생각이. 일단은 간단하게 자기소개를 해주시면 감사할 것 같아요. 저는 경기도 평촌에 살고 있는 자취 100일차 신임 룸메이트입니다. 아 준비하셨죠? 네, 준비했습니다. 그래서 지금 평촌이란 곳에 와 있고 실례가 안 된다면은 어떤 일을 하고 계세요? UI 디자인 생각하시면 될 것 같아요. UI와 UX가 있는데 UI랑 UX랑 뭐가 달라요? 다르다기보다는 UX가 좀 더 큰 개념이라고 보시면 될 것 같아요. 그러니까 사용자 경험이 UX고 UI는 사용자 인터페이스거든요. 예를 들면 스마트폰 저희가 잠금 해제할 때 처음에는 지문으로도 하고 안면 인식으로도 하고, 근데 지문이나 안면 인식 그 자체는 이제 인터페이스가 되는 거라고 보시면 될 것 같고요. 접점이죠. 사용자와 그 기계의 접점. 아 오케이 네 이해했어요. 네. 근데 내가 지문을 써서 이거를 편하다. 어떤 사람은 지문이 달아서 잘 안 찍힐 수도 있잖아. 아 그쵸 그럼 그쵸. 그 사람한테 UX는 되게 불편. 네, 잘 이해하셨죠? 원래 수업을 하면은 100명이 다 이해할 수 없어요. 왜 여기 살고 계세요? 아, 저는 여기서 이제 태어나서 쭉 아 살고 있고, 평촌 토박이. 네, 오. 동가가 다른 아파트 단지긴 한데 걸어서 5분 정도? 왜 그럴까? 왜 나오고 싶으셨어요? 전 사실 나오고 싶어서 나온 건 아니었어요. 집을 이제 사게 되면서 실거주 요건이 생겼잖아요. 아 그럼 여기가 매매니까. 네, 그쵸. 그래서 2년을 이제 살아야 나중에 매매를 할 때 여러 가지 세금 문제들이 이제 해결이 돼서. 누나. 동갑인데. 아 그래요? 아 오케이 죄송합니다. 평촌이라는 이제 도시가 학구열이 굉장히 높은 일기 신도시다 이제 정도로 알고 있는데 어떻습니까? 여기 토박이로서 좀 이제 특징? 이 동네의 특징을 말씀해 주면 너무 좋을 것 같아요. 일단은 사람들한테 평촌 산다고 하면 잘 모르는 경우가 되게 많았어요. 특히 지방에서 오신 분들은 일산 분당은 아는데 그치. 평촌을 잘 모르시더라고요. 네네. 대부분 아파트들이 있고 이제 공원이나 초등학교, 중학교, 뭐 고등학교를 다 끼고 이렇게 만들어졌어요. 초품화. 네. 맞아요. 그리고 여기가 학원가가 되게 커요. 학원가가 정말 우리나라에서 손꼽힐 정도로 크다고 하더라고요. 그러니까 한 곳에서 그런 게 다 가능하고 되게 안전하다는 느낌? 평촌 안에가 이제 다 아파트 단지로 이루어져 있고 공원도 많고 여기 앞에도 보시면 바로 하기천이거든요. 네네. 그 외에 관공서, 뭐 대학병원 이런 것들이 다 여기 밀집해 있어요. 어느 곳이나 정말 장점이 있으면 단점도 있다고 저는 생각을 하거든요. 근데 조금 뭔가 이런 거 조금 아쉽다 이런 거 있나요? 여기가 강남 쪽 접근성은 되게 좋거든요. 집 앞에서도 이제 버스 타면 다 뭐 강남이나 잠실 뭐 이쪽까지는 다 금방 가요. 근데 강남 말고 강북이나 이쪽으로는 조금 멀어요. 이제 그런 곳이라고 하는데 여기가 이제 집이 구축 아파트인 것 같아요. 네, 맞아요. 이제 평촌도 일기 신도시다 보니까 30년 기준으로 이제 재건축을 할 수가 있거든요. 여기가 딱 30년 차 올해. 그러니까 여기 그러면은 그러니까 대략적인 금액을 네, 저 맞추시는 거 잘 아시잖아요. 아 오케이 그러면은 매매가 20년이죠. 20년이면은 네. 한 번 더 오르기 전이거든요. 그래도 그때는 4억 초반은 있었을 것 같아. 다운이에요? 네. 3억대 중반? 3억 초반에 샀어요. 3억 초반에 사갖고 지금은 어느 정도 돼요? 호가는 한 7억 정도. 실거래는 6억 중반 정도. 누나 맞네. 여기가 구조가 어떻게 돼 있냐면은 네. 여기가 신발장, 주방, 거실, 방 있는 그러니까 네. 10평대 중후반 구축 아파트에 네. 딱 그 인테리어를 갖고 있는 곳인 것 같습니다. 근데 인테리어를 이렇게 다 하셨잖아요. 네. 이 정도면 얼마나 들어가요? 아, 평당 100. 그래서 딱 2,100 들었어요. 딱 2,100. 네. 이렇게. 또 여기가 이제 신발장이겠죠? 네. 근데 키가 꽤 크신 편이지 않습니까? 네, 맞아요. 근데도 되게 높은 거를 선호하시네요. 지금은 바뀌었는데 원래 회사에서는 그 캐주얼이 안 됐어요. 이제 금요일만 캐주얼을
입을 수 있고 이제 원래는 좀 오피스룩으로 입어야 돼서. 금요일만 막 오피스룩이 아니라 캐주얼 룩이다 이거잖아요. 그러면은 막 금요일날 막 아무거나 입고 가도 돼요? 막 이래요? 그래도 되는 줄 알고 사람들이 막 후드티 입고 그러고 다녔었거든요. 그래서 금요일은 저도 그냥 뭐 후드티, 청바지 이런 거 입고 그랬는데 어느 날 지나가다 회장님이 보시고 그러니까 회장님 기준의 캐주얼은 후드티는 포함이 안 했던 거예요. 이제 올해인가 들어서 그냥 다 캐주얼하게 캐주얼로 바뀌었어요. 여기는 옷방. 네, 드레스룸. 아 밑에 이런 게 있구나. 받침. 걔 전용일 거예요. 아마. 아 전용이 또 있군요. 네. 그러니까 온 집안이 DP라는 단어가 나올 정도로 뭔가 음. 저런 식으로 이제 해놓으셔서 너무 이제 네. 아 이렇게 꾸며야겠다 이런 느낌을 갖고 이제 한 컨셉이랄까 네. 있으실까요? 오늘의 집 진짜 많이 들어가고 음흠. 인테리어도 저는 이제 계획서를 다 작성을 했어요. 주방, 화장실, 거실 뭐 이런 식으로 해서 세세하게 가지고 들고 갔고요. 인테리어 계획서를. 일단 처음부터 제가 옷이 좀 많아서 무조건 이제 한쪽은 다 옷장으로 해야겠다라는 게 있었어요. 근데 실제 여기를 재보니까 2m 78이 나오더라고요. 278. 여기부터 저기까지? 네네네. 원래 아파트에서 도면이 있잖아요. 그럼 거기에 치수가 써 있거든요. 네네. 근데 실측을 해보면 그것보다 현저히 작아요. 그래서 오. 그걸 보시면 안 되고 무조건 실측을 다 해보셔야 돼요. 그래도 도면에는 300 정도로 나와 있었던 것 같아요. 네네. 그래서 저는 2m 80 정도로 생각을 하고 83개를 넣고 40 하나를 넣어야겠다 이렇게 생각을 했어요. 근데 실측을 해보니까 얘가 2m 80이 안 되는 거예요. 그래서 90cm로 이제 딱 맞춰서 찾아서 넣은 거예요. 역시 달라. 디자이너는 달라. 근데 얘는 그대로네요. 아 맞아요. 지금 조금 아쉬운 게 여기는 어차피 옷방으로 쓸 거니까 네네. 좀 세이브하자 해서 안 했어요. 이제 돈을 너무 많이 쓰니까 그쵸. 조금 아쉽긴 하죠. 이거는 뭔가요? 에어드레스. 아. 저쪽을 열어야 돼. 네, 여세요. 아, 네, 열겠습니다. 아니, 왜냐면은 이제 그냥 궁금한 게 네네. 에어드레서 같은 거를 여는 문을 이렇게도 열 수 있고 이렇게도 열 수 있게끔 아 한다고. 얘는 안 된대요. 못 아, 바꾼대요. 그래요? 네, 그래서 무조건 저쪽에. 저도 아. 일로 열고 싶었거든요. 그쵸. 왜냐면 창문이 저쪽에 있으니까. 네네. 근데 얘 못 바꾼다 그래서 그냥 아, 이렇게. 그래서 이제 네, 이런 거 같은데. 여기가 이제 화장실. 와, 소품 하나하나가 되게 공주 같아. 이게 흰색의 이제 골드 손잡이잖아요. 네네네. 얘랑 세트는 아니거든요. 네. 이게 다른 화장대예요. 근데 아무래도 이렇게 들어가니까 얘도 좀 이런 스타일로 들어가야 될 것 같고 그래서 골드가 이제 네. 조금 있는? 되게 화려한 이런 거울과. 제가 또 잠옷이 되게 많아요. 다 잠옷. 오, 왜 이렇게 많아요? 제가 좀 수면에 진심인 편이어서 잠옷 이제 좋은 브랜드 있으면 추천해 주시면. 저는 코데즈 컴바인이나 에블린이라고 거기서도 많이 사고 근데 주로 코데즈 컴바인 쪽에서 많이 사는 것 같아요. 괜찮다. 거기가 네. 괜찮다라고 말씀해 주시는 것 같습니다. 나가면은 여기가 이제 주방인데 음. 뭔가를 혹시 트셨습니까? 뭔가를 없애버리던가? 여기가 되게 넓네요. 원래 베란다가 있었는데 베란다가 원래 트여 있었어요. 아, 그러니까 그래요? 그 전에 수리를 했었던 것 같아요. 조금 특이하다고 하는 게 왜 이걸로 하셨어요? 이 템버보드 타일이거든요. 골판지 모양이라고 해야 되나? 네네. 너무 예뻐서 꼭 이걸로 하고 싶었어요. 템버보드 타일로. 아, 이거를. 타일 공사 보통 할 때 화장실이랑 주방 타일이랑 같이 하거든요. 네네. 그래서 이제 그런 것도 고려해서 생각하시면 좋을 것 같아요. 장이라고 해야 될까? 이런 걸 되게 많이 만드시는데 요즘은 혼자 사시는 분들 상부장 같은 거 다 떼버리고 막 이러시는 분들도 꽤 있던데. 그래도 일단 저는 수납은 많아야 된다라는 그게 있고 여기에 주방 용품이 다 들어간 게 아니라 제 이제 다른 물건들도 다 들어가 있어서. 아, 그래요? 네네. 그러면 조금 열어보면은 이런 거. 네. 이거는 뭐예요? 그거는 성당 같은 데서 갖고 오는 거예요? 이거 본가에서 가져온 건데 근데 음. 제가 꽃꽂이 하거든요. 여기에다가 이제 오아시스 넣고 약간 이렇게 꽃꽂이 화기처럼 이제 쓰려고 가지고 온 거예요. 그 식용은 아니고. 근데 되게 꽉꽉 모든 게 꽉 뭐가 되게 차있는데 많죠. 짐이 뭐가 이렇게 많을 이유가. 좀 많아요. 나 이거 궁금했어. 이게 과연 좋을 것인가? 아 그거요? 근데 저 이거 사서 한 번 써봤거든요. 만두 네네. 전골 할 때. 네. 그래서 잘 모르겠어요.
아 그래요? 그러니까 근데 아직 판단할 수 그래도 없다. 좀 맛이 나는 것 같아요. 저 원래 조미료 잘 안 써가지고 네, 근데 좀 맛이 나긴 날 것 같아요. 근데 되게 솔직하게 말씀해 주신다. 한 번 써봐갖고 모르겠다고 하는 게. 일단 좋다 나쁘다 이렇게 말씀해 주시는데 오케이. 네. 알겠습니다. 그리고 이게 시각적으로 제가 아까 거실에서 저희가 인터뷰하지 않았습니까? 저희가 쭉 일직선으로 뚫려 네. 있으니까 되게 넓은 느낌이 맞아. 나서 되게 네. 좋았었는데 그러네요. 하나 더 하면 여기 원래 이렇게 하면 소리가 나. 그리고 여기 이 벽이거든요. 되게 북치는 느낌이요. 사운드 해주시면 안 돼요? 고양이 같네요. 오케이. 여기. 이건 가벽이에요 그러면? 아니요, 여기 원래 이렇게 약간 조그만 창고처럼 쓸 수 있는 게 있었어요. 네네네. 인테리어를 너무 해치는 거예요. 이 문짝도 뭐 디자이너니까. 바꾸기도 힘들다고 네. 그냥 칠밖에 못 한다 그래서 여기 그냥 이제 막아버린. 이렇게 막아버리신. 이런 거는 언제 쓰는 겁니까? 그거 이케아에서 산 거예요. 그냥 쟁반? 이렇게 쟁반용으로 이제 들고 왔다 갔다 할 때. 네, 놓고 하는 거. 주방 거는 이케아에서 산 게 진짜 많아요. 이것도 이케아에서 산 거고, 얘도 이케아에서 산 거고. 나 저거는 뭔 줄 알아요. 이거 이케아? 이케아? 다 이케아에서. 여기 이케아. 지금 많이. 술을 진짜 좋아하시는군요. 술... 종류별로 다 있네요. 그러면 집에서 보통 음식을 해 드십니까? 그래도 해 먹으려고 하는 편인 것 같고 배달시키면 많이 남더라고요. 그러니까 이제 혼자 사니까. 그치. 첫 자취인 거죠? 네. 어떻습니까? 해보시니까. 일단 저는 너무 좋고 제가 얼마 전에 이제 결혼한 친구한테 물어봤어요. 결혼하니까 뭐가 좋냐. 걔도 이제 부모님이랑 같이 살다가 나가서 산 게 처음인 거예요. 결혼으로 인해서. 모든 걸 자기 마음대로 할 수 있다. 그러니까 내가 청소도 내 마음대로 할 수 있고 모든 결정을 내 마음대로 할 수 있다는 거. 이건 조금 불편하다 이런 거 있었어요? 사실 그동안 부모님한테 얹혀 살면서 청소나 이런 관리 뭐 이런 거에 대해서 신경을 안 쓰고 살았잖아요. 근데 그러기에는 지금 집 상태가 너무 깔끔한데? 지금은 이제 이렇게 제 집이고 이렇게 하니까 사는데 내 집이니까? 네. 되게 너무 솔직하다. 맞아, 근데 맞는데 맞아요. 그런 거를 근데 해봐야지 뭔가 1인분이 되는 것 같아요. 어른이 되는 것 같아. 맞아. 냉동실. 제가 이때까지 촬영하셨던 분들은 이 3단 냉장고를 대부분 다 싫어하시거든요. 왜 이거를 선택하셨는지가 궁금해갖고. 냉동실은 사실 저는 넣을 게 많지 않을 거라는 생각을 처음에 했어요. 냉동실에는? 네. 그래서 사실 지금도 조금 여유 있긴 하거든요. 그러네요. 뭐 네. 이제 밑에는 뭐 이제 그렇게. 네. 그래서 아직은 좀 괜찮긴 해요. 근데 만약에 혼자 아니고 뭐 둘 이상 산다고 하면은 네네. 조금 넉넉하면 좋을 것 같아요. 결혼한 친구들 그 얘기 많이 하더라고요. 냉동실에 오히려 넣을 게 많다고. 대부분 냉동실에 보관을 한대요. 그쵸. 네, 그래서. 근데 거실이 너무 예쁜데 여기서 과연 뭘 할 수 있을까? 라는 생각이. 뭐 거실에서 저 혼자 할 건 별로 없어요. 그러니까 사람들 오면은 술 마시고 뭐 먹고 이렇게 하는데 소파에 대부분 안 앉아요. 그럼 소파에 기대서? 네. 이게 맞아. 지금 보시면 여기서 식사를 하신다고 했잖아요. 네, 저도 앉아서 뭐 거리를 먹죠. 뭔가 저런 이제 벽난로와 이런 꽃과 이런 게 굉장히 자리를 많이 차지하고 있지 않습니까? 네네. 어떻게 보면. 얘가 있다 보니까 주변에 좀 뭘 놔야 될 것 같은 거예요. 허전하잖아. 그쵸. 그래서 요런 이제 예쁜 네. 친구들 이제 네. 이 색감에 맞춰서 분홍색인 친구들이 이제 들어온 것 같습니다. 이런 거는 이거 있지 않습니까? 팜파스. 팜파스라고 해요, 이런 네. 거를. 근데 이건 제가 진짜, 이거 진짜예요? 네네, 진짜예요. 근데 말린 거. 그리고 얘는 염색된 거. 그렇구나. 근데 이제 저는 꽃 시장을 가끔 제가 가거든요. 꽃 사러. 그럼 뭐 이런 것도 팔아요. 꽃 시장에. 근데 이게 촉감은 깃털인데요? 네, 맞아요. 오. 그러니까 갈 때죠, 갈 때. 쉬폰 커튼 때문에 이 얘네들이 같이 살아나는 것 같아요. 맞아요. 얘가 막 암막 커튼이었어. 그러면은 살짝 분위기가 예민할 것 같은데. 네, 맞아요. 일로 들어오. 여기는 창고의 개념에 가깝군요. 이제 그쵸. 빨래하고. 네, 맞아요. 분리수거 동선이 너무 멀지 않아요? 여기? 그래서 저기서 좀 모아서 네. 그냥 일로 가지고 오고 아니면 여기 밖에서 이렇게 던져요. 여기 안에서? 네, 안방에서. 그냥. 안방에서 이렇게 편하게. 오케이. 근데 슬리퍼를 되게
꾸준하게 잘 신으시는군요. 이거 아, 자주 그래요? 건데 네네. 이거 그냥 세탁기에 돌려도 되거든요. 어... 그런데 이거 되게 편하고 얘 신을 때랑 느낌이 완전 달라요. 얘는 어. 딱딱하잖아요, 바닥이. 오, 네네네. 얘는 되게 푹신푹신하고 아, 그래서? 딱 예, 발에 맞아서. 근데 여기 죄송한데 네. 욕조가 없네요? 욕조 원래 있었는데 굳이 저는 뭐 목욕을 많이 하진 않아서 좀 제가 아, 그럼 잘 안 씻는... 아니, 샤워를 많이 아, 샤워... 아, 오케이. 샤워를 많이 하. 아, 맞아. 얘를 다시 만들었죠. 조적? 네, 이걸 조적이라고 하거든요. 아, 이거요? 이걸 조적이라고 합니까? 이게 쌓는 게 조적이고 이걸 뭐라 해야지? 조적서 발음을 확실하게 해주셔야 될 것 같아요. 조적. 조적 젠다이 맞아, 젠다이. 젠다이? 네, 원래는 보통 대리석으로 이렇게 네네. 놓잖아요. 음흠, 위에를. 맞아요. 그래서 좀 대리석 좀 튀어나오게. 근데 얘는 그게 저는 너무 싫은 거예요. 그래서 같은 타일로 네네네. 여기를 해달라고 했고 타일과 타일을 잘 만나게 하는 기법이 있어요. 비싸기도 하고. 셀프 이제 인테리어를 하신 분들은 네. 공부를 너무 많이 해갖고 거의 준 전문가더라고. 네네네, 맞아요. 근데 여기 좀 죄송한데 물이 묻어가지고 닦아드릴게요. 물 많이 묻었어요? 아, 괜찮아요. 제가 다시 좀 닦아드릴게요. 수면에 굉장히 진심이시라고 네. 하셔서 이제 들어가서 보겠습니다. 공주님 침대 같다. 이게 이것 때문에 그런 것 같아요. 아, 그래요? 얘 때문에. 어. 얘랑 저 레이스 있는. 이거는 촉감이 너무 좋아요. 저 원래 쓰던 건데 본가에서 큰 사이즈로 이제 다시 구매한 거예요. 이런 소재는 이름을 뭐라 그래요? 얘 모달. 모달. 네, 모달. 여기 위에가 토퍼거든요. 네네네. 열이 나와요. 아, 여기서? 네, 토퍼에서 이렇게. 아, 그러네. 이게 되게 좀 따뜻하다, 안에가. 네, 온열 토퍼여가지고. 그래서 친구들이 여기 들어오면 다 못 일어나요. 아, 잘 안 나갈 것 같아. 되게. 어떠셨습니까? 또 이렇게 촬영을 해보시니까. 네, 너무 즐거웠어요. 첫 집에 대한 기록을 남길 수 있다는 게 개인적으로 너무 좋고 뜻깊은 시간이었던 것 같아요. 되게 사회생활의 그 모범 답안으로 말씀해 주시는구나. 알겠습니다. 그럼 고생 많이 하셨습니다. 네, 고생하셨습니다. 감사합니다. 네.